উসমানী এয়ারপোর্টো দুবাইর প্যাসেঞ্জারর নেবুলাইজারর মেশিনো পাওয়া গেছে 80 লাখ টেকার সোনা। সিলেটর উসমানী এয়ারপোর্টো দুবাই থাকি আওয়া এক প্যাসেঞ্জারর গেছে বাক্কা কতখান সোনার চালান পাওয়া গেছে। মোহাম্মদ আলী আহমদ নামর ই প্যাসেঞ্জারর নেবুলাইজার মেশিনর ভিতরে করি সোনা লইয়া এয়ারপোর্ট থাকি বারনির ফন্দি করছিলা। নেবুলাইজার মেশিনর ভিতরে নয়া সিস্টেমে 11টা ফাতে 1 কেজি 160 গ্রাম ওজনর সোনা লইয়া আইছলা। কাস্টমসে বান খাওয়া মোহাম্মদ আলী আহমদ সিলেটর গোলাপগঞ্জ উপজেলার উজান মেহেরপুর দরগাবাজার এলাকার বাসিন্দা। তান গেছ থাকি উদ্ধার করা সোনার দাম কম করি অইলেও 80 লাখ টেকা। শুক্রবার বিয়ান 7টার সময় দুবাই থাকি বাংলাদেশ বিমানর BG 248 নম্বর ফ্লাইট আইয়া লামছে উসমানী এয়ারপোর্টো। মোহাম্মদ আলী আহমদ অউ ফ্লাইটর প্যাসেঞ্জার আছলা। উসমানী এয়ারপোর্ট কাস্টমসর ডেপুটি কমিশনার মোহাম্মদ আলামিনে কইছইন, দুবাই থাকি আওয়া বাংলাদেশ বিমানর BG 248 নম্বর ফ্লাইটর প্যাসেঞ্জার আছলা মোহাম্মদ আলী আহমদ। গ্রিন চ্যানেল ফারনির সময় ডিউটিত থাকা কাস্টমস অফিসার অকলর সন্দেহ অইছে তান বায়। তান গেছে অবৈধ কুনু সোনা আছে নি, অখান জিগানির বাদে আলী আহমদে না করছইন। এর বাদেও তান শরীর আর লাগেজ চেক করা অইছে। লাগেজো একটা কার্টুনো রাখা নেবুলাইজারর ভিতরে স্পেশাল সিস্টেমে 11টা ফাতে 1 কেজি 160 গ্রাম ওজনর সোনা পাওয়া গেছে। ইগুন তাইন দুই নম্বরি উপায়ে দুবাই থাকি বাংলাদেশো লইয়া আইছইন। ডেপুটি কমিশনার মোহাম্মদ আলামিনে কইছইন, উদ্ধার করা সোনার দাম বাজারো কম করি অইলেও 80 লাখ টেকা। ই ঘটনায় প্যাসেঞ্জার আলী আহমদর উপরে মামলা আর সোনা ইগুন সিজ করা অইছে। আজ সকাল 7টায় বাংলাদেশ বিমানের দুবাই থেকে আগত ফ্লাইট BG 248-এর যাত্রী জনাব মোহাম্মদ আহমেদ আলী কাস্টমস তাকে অনুসরণপূর্বক গ্রিন চ্যানেল পর্যন্ত আসে। পরবর্তীতে তিনি যখন লাগেজ সংগ্রহ করে গ্রিন চ্যানেল অতিক্রম করেন, কাস্টমস কর্তৃপক্ষ তাকে চ্যালেঞ্জ করে। তার কাছে কোনো স্বর্ণ বা ঘোষণাযোগ্য কোনো পণ্য আছে কিনা জিজ্ঞেস করার পর প্রাথমিকভাবে তিনি অস্বীকার করেন। পরবর্তীতে তার দেহ এবং ব্যাগেজ আমরা পুঙ্খানুপুঙ্খভাবে তল্লাশি করি। তল্লাশির এক পর্যায়ে তার ব্যাগেজের ভিতরে রক্ষিত একটি নেবুলাইজার মেশিনের বক্স, তার যে ভিতরে পার্টসগুলো আছে আপনারা দেখতে পাচ্ছেন, এইরকম যন্ত্রপাতির ভিতরে কৌশলে লুকায়িত অবস্থায় এরকম 11টি স্বর্ণের প্লেট আমরা শনাক্ত করি। পরবর্তীতে সেটি বের করে আমরা পরীক্ষা করে স্বর্ণ প্রতীয়মান হওয়ায় তাকে আটক করি এবং তাকে আমরা গ্রেফতার করি। তার বিরুদ্ধে কাস্টমস আইন এবং ফৌজদারি মামলা প্রক্রিয়াধীন রয়েছে। তার মাধ্যমে আমরা তাকে থানায় হস্তান্তর করব। তো এই 11টি প্লেটের সর্বমোট ওজন 1 কেজি 160 গ্রাম, যার আনুমানিক বাজার মূল্য 80 লক্ষ টাকা।